chẳng trong po sắc xa sân công rồi bao dưỡng ngày muốn nè cứu ban đạo ở cốn thả tá bị ở vậy khác đại dưỡng bạn để sai nơi ở vậy để kê bỏ bùa dưỡng chà lỡ con đọ xem hư cái kẹp tè rồi bỏ con máu đâm bếp tiếng to chầm lại cho mùi nâng nè cứu chà chắc con mơ tầng ọc ní cầm ná cách cạp tè biết bạn để sai đài thơ ở nè bỏ bùa mình không nâng dưỡng hơi thơ tam dưỡng vĩnh bịa nú cử chà này chỉ bịa bạn để sai nó có nát chà xong tô nhóm mình hiền chỉ còn pro nặng khía nơi lơ plơ xa thiết rồi nạ tê xong chia sài phong nhóm mình rớt vật thố đài chút tiết từ lơ trùng plơ tê tê nhóm mình rút lên tam chành chạm plơ tê bộ dưỡng mình tới chi con từng tùm khía nơi lơ plơ xa thiết rồi nạ bạp nỉ tê chà chẳng bịa tiếng ở ní cứ chỉ bịa đại côn trâu bạ để sai trong buôn nè đại bảo bùa dưỡng ôi tới phở với đại bằng co cruốt thân nạ chà côn mơ mơ ta bịa tiếng ở ní xong srop đại được tế chà xong tốt nhưng mình hiên chi con bản nắng khnia tê nơi lơ plơ xa thiên nạ bạp ní chà bà sân chỉ côn chi con bản nắng khnia nơi lơ plơ xa thiên nạ ta nâng miên ở vậy cả làng đáy đòi xa plơ xa thiên nạ miên cho ra cho từ màu mình men miên tái tại côn tê đại chi chà chẳng nâng thơ ở côn miên bánh và nhà hà rư con nẹ đỏ tây chà số mà chia sài phong khi nhóm mình rư vật thô đại chú tia từ lơ trung phở tê chà nó bay vật thô vậy môi đại chú từ lơ trung phở nó lơ trung phở mình mến chia tì viêu tê miên cho ra cho đôi khía lan một tô từ màu bớt sân chỉ côn rốt từ hơi lan một tô màu hay cái mình chập răng toàn tới nâng miên rương ở vậy cả lớn chà chẳng bà nhà hà nếu cái vía bằng đà ở miên cruốt nạ môi tiết dớ mình cua rụt lên tam chành chàm phở tê chà chẳng có đôi khi phong đáy pi chành chàm phở dớ mình cua rụt lên nâng tê pruốt chả cho tơ máu ở dưỡng miên cruốt nạ chà dương mình trời chỉ con từng tầm khía tê cha cana chỉ con từng tầm khía thưa ở phơi nắng miên sàn phía trắng ít cha ta cana miên trắng ít kê bao bò màu từ vinh từ máu chân quy thưa ói bà po cha chân con khơi biệt từng ở này hơi con cua tái nó vọt ná con mình trời thưa vậy khá cha nè kêu ban slide từng ở nắng cứ trời chỉ viên nè con ná cha cha còn bận to pi con ban cài cái cà tè cho mùi nè kêu rồi hái ngày nấy dương bằng bận to mê riêng chỉ bận to tiền nè con á cha hay thay đi phong đái mê riêng rồi bỏ dưỡng con nói tại tẹt tốn nâng âm pi kêu thà chả cho đỏ đài cha nâng ở với đại dương chỉ phò pa pò cha lấy cho con mỏ ăn cho nón trơn cho mùi nè kêu nè cha sắc xa sòng cùng tôm po tí sai sập pí sai sập buồn Social Study, page 42 and 44. Mê riêng tí phí, Paul Akra nay kru thna cho ra cho. Lesson 2, Bad Impact of Traffic Accident. Mùi, phiếp pro thôi pro thán nâng kru thna cho ra cho. Risk of Traffic Accident. Có sự than phiếp manu สัตว์ human and grateful situation ขอสถานภาพเพลย์ road situation โกกตาเย็นยนต์ which cause factor จ้ะจังเมเรียนរបស់យើងថ្ងៃនេះយើងរៀនអំពីផលអាក្រក់នៃគ្រោះថ្នាក់ចរាចរណ៍ចាអញ្ចឹងកូនបើកសៀវភៅពុំរបស់យើងទំព័រទី44ចាដល់42ដល់44ណាកណាចាអញ្ចឹងមេរៀនរបស់យើងថ្ងៃនេះរៀនអំពីផលអាក្រក់នៃគ្រោះថ្នាក់ចរាចរណ៍ចាអញ្ចឹងកូនមើលឃើញហើយនៅក្នុងប្រទេសកម្ពុជាយើងសពថ្ងៃគឺមានចរាចរណ៍ទៅមកពាសពេញនឹងទាំងអស់ចាមានទាំងឡានទាំងម៉ូតូទាំងកង់និងថ្មើរជើងផងដែរចាកូនសង្កេតមើលក្នុងរូបភាពរបស់យើងនេះចាមានដំណើរទៅមកយ៉ាងឆ្វាត់ឆ្វៃណាបងណាចាអញ្ចឹងមេរៀនរបស់យើងទំព័រ42នេះ
cứ kê nị dây ông pí phíaប្រថុយប្រថាននឹងគ្រោះថ្នាក់ចរាចរណ៍ចាគ្រោះថ្នាក់ចរាចរណ៍កាន់តែមានចំនួនច្រើនលើសលប់ហើយអត្រាមរណៈច្រើនបំផុតឈានមុខគេក្នុងចំណោមគ្រោះថ្នាក់ចរាចរណ៍ដទៃទៀតដូចជាមីននិងជំងឺអេដគ្រោះថ្នាក់ទាំងនេះមិនត្រឹមតែនាំឲ្យមានរបួសពិការឬស្លាប់ប៉ុណ្ណោះទេចាគឺថែមទាំងបង្កឲ្យមានការខូចខាតទ្រព្យសម្បត្តិផ្ទាល់ខ្លួនទ្រព្យសម្បត្តិសាធារណៈសេដ្ឋកិច្ចសង្គមបាត់បង់សណ្ដាប់ធ្នាប់របៀបរៀបរយនិងខូចខាតបរិស្ថានថែមទៀតផងចាមួយភាពប្រថុយប្រថាននឹងគ្រោះថ្នាក់ចរាចរណ៍ចាមនុស្សបានប្រព្រឹត្តកំហុសឆ្គងជាច្រើនដែលបង្កឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍មូលហេតុសំខាន់ដែលនាំឲ្យកើតមានគ្រោះថ្នាក់ចរាចរណ៍គឺបណ្ដាលមកពីកត្តាសត្វកត្តាមនុស្សកត្តាផ្លូវថ្នល់យានយន្តនិងកត្តាធម្មជាតិចាតើស្ថានភាពមនុស្សនិងសត្វនឹងផ្ដល់ផលប៉ះពាល់អីខ្លះដែរកូនចាគ្រោះថ្នាក់ចរាចរណ៍បណ្ដាលមកពីមូលហេតុច្រើនយ៉ាងប៉ុន្តែមនុស្សជាមូលហេតុចម្បងចាអញ្ចឹងគេថាមនុស្សជាមូលហេតុដែលបង្កឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍ចាមូលហេតុនៃគ្រោះថ្នាក់ចរាចរណ៍ទាំងនេះគឺបណ្ដាលមកពីការធ្វេសប្រហែសដូចជាការដើរទន្ទឹមគ្នាលើទ្រូងផ្លូវដោយសំអាងថាផ្លូវស្ងាត់និងជាតំបន់ភូមិស្រុករបស់ខ្លួនការដើរឆ្លងផ្លូវដោយខ្វះការប្រុងប្រយ័ត្នការលក់ដូរតាមចិញ្ចើមផ្លូវការបោះបង់ចោលវត្ថុឬក៏ដុំថ្មដុំឈើទៅលើផ្លូវចាការបណ្តែតបណ្តោយឲ្យសត្វចិញ្ចឹមដើរកាត់ផ្លូវចាឬដេកលើផ្លូវការបើកបរនៅពេលស្រវឹងក្នុងពេលធ្វើដំណើរនឹងមានអារម្មណ៍មិននឹងណូពេលងងុយដេកការមិនគោរពច្បាប់ចរាចរណ៍ជាពិសេសការមិនប្រកាន់សីលធម៌ល្អការមិនចេះអត់ឱនអធ្យាស្រ័យនិងការមិនគោរពគ្នាទៅវិញទៅមកក្នុងពេលបើកបរបញ្ហាគ្រោះថ្នាក់ចរាចរណ៍ដែលបណ្ដាលកើតមកពីមនុស្សគឺបញ្ហាដែលអាចគ្រប់គ្រងបានពីព្រោះមនុស្សអាចមានមនសិការក្នុងការគោរពច្បាប់ចរាចរណ៍អាចយល់ពីសេចក្តីថ្លៃថ្នូរអាចចេះអនុគ្រោះទៅក្នុងការបើកបរតាមរយៈការអប់រំគ្រោះថ្នាក់ចរាចរណ៍អាចនឹងកាត់បន្ថយកាន់តែច្រើនចាចំពោះកត្តាមនុស្សនិងសត្វចាគឺមនុស្សអាចគ្រប់គ្រងបានបើសិនជាយើងគោរពច្បាប់ចរាចរណ៍ចាយ៉ាងម៉េចដែរតើមនុស្សត្រូវធ្វើម៉េចដើម្បីគ្រប់គ្រងបានដែរកូនចាក្នុងរូបភាពនេះកូនមើលការជិះចាជិះរថយន្តជិះមានមនុស្សច្រើនហើយមួយទៀតគឺការដាក់សត្វចិញ្ចឹមឲ្យដេកតាមដងផ្លូវដល់ពេលការបើកបរមកធ្វើឲ្យគាត់មើលអត់ឃើញងងឹតចាអញ្ចឹងធ្វើឲ្យគាត់មានគ្រោះថ្នាក់ហើយជិះជែងគ្នាគ្មានសិលធម៌គ្មានអីអញ្ចឹងណាកូនណាចាអញ្ចឹងកត្តាមួយទៀតគឺស្ថានភាពផ្លូវថ្នល់ចាស្ថានភាពផ្លូវថ្នល់នេះតើផ្លូវរបៀបម៉េចដែលធ្វើឲ្យផ្លូវរបស់យើងនឹងធ្វើឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍ចាអញ្ចឹងគឺផ្លូវមិនដែរចាគឺផ្លូវខ្វាត់ខ្វែងគ្នាផ្លូវបត់បែនខ្លាំងហើយឬក៏មានចរាចរណ៍ច្រើនហើយផ្លូវកលុកកង្ហុកអីហ្នឹងណាកូនចាហើយមួយទៀតកត្តាយានយន្តតើកត្តាយានយន្តយ៉ាងម៉េចដែរចាពេលបើកបររថយន្តដាច់ហ្វ្រាំងហើយរថយន្តមិនមានគ្រឿងគ្រប់គ្រាន់ដូចជាដាច់ភ្លើងដាច់អំពូលអីអញ្ចឹងងងឹតអញ្ចឹងទៅអ្នកបើកបរមើលគ្នាអត់ឃើញធ្វើឲ្យមានបញ្ហាគ្រោះថ្នាក់ចរាចរណ៍ចាអញ្ចឹងបន្ទាប់ពីយើងមើលនៅក្នុងសៀវភៅកូនរបស់យើងរួចហើយតើកូនបានស្រង់ពាក្យកន្លឹះអីខ្លះដែរកូនឥឡូវកូនមកមើលនៅលើក្តារខៀនអ្នកគ្រូក៏មានពាក្យកន្លឹះខ្លះសម្រាប់កូនដែរចាឥឡូវយើងមកសិក្សាពាក្យកន្លឹះទាំងអស់គ្នាចាការសិក្សាពាក្យកន្លឹះចាអញ្ចឹងអ្នកគ្រូមាន5ពាក្យណាកូនណាចាពាក្យទី1គ្រោះថ្នាក់ពាក្យជានាមដំណើរកាន់យកការកាន់យកទទួលគំនិតហេតុឧបការៈអនុគោលឧទាហរណ៍ប្រយ័ត្នគ្រោះថ្នាក់ចរាចរណ៍ចាអញ្ចឹងពាក្យគ្រោះណាកូនណា2ចំណោមថ្នាក់ពាក្យជានាមដំណើរដែលចោមជំនុំមនុស្សឧទាហរណ៍មិនត្រូវបើកបរលឿនក្នុងចំណោមមនុស្សច្រើន3ចរាចរណ៍ថ្នាក់ពាក្យជាកិរិយាដើរទៅដើរមកដើរត្រឡប់ចុះឡើងចាអញ្ចឹងពាក្យចរាចរណ៍នេះបើសិនជាកូនដាក់ថ្នាក់ពាក្យជានាមដំណើរទៅមកណាកូនណាតែបើថ្នាក់ពាក្យជាកិរិយាគឺដើរទៅដើរមក
chẳng bởi sân chỉ thân ạ bịa chỉ niếm con ai đã thá đom ná tờ một chà ụ thì họ dương trời cổ rụp cho bạp cho rả trò chà tí 4 pro bật thân ạ bịa chỉ kệ giá thơ 8 pro bật 8 pro tệ bát 8 ụ thì họ menu là ó pro bật tai ẩm bơ là ó pram thvề thân ạ bịa chỉ kệ giá sáp thối pro hè ụ thì họ công thuê pro hè nông ca bạc bỏ chà chẳng bên tòa pi ca sắc xa pi con lư cho mùi nâng nẹ cru rủi ro là hỡi con có ác rộp biệp xên khâu pi nẹ cru phòng đài chà chẳng chê bên tòa tự tiết nẹ cru nâng miên xâm nụ khá khá xâm rạp ở con bị phía xa chà